মাঝে আল্লাহ রাব্বুল আলামিন হদ্দে, ও ইমানদার মানুষ, সূরাতুল আহজাবর 70 নম্বর আয়াত, আল্লাহ রাব্বুল আলামিন হদ্দে, يا أيها الذين آمنوا। আল্লাহ পাক পরওয়ারদিগার আলম হদ্দে, ও ইমানদার বান্দা বান্দিয়ান, اتقوا الله। ও মানুষ অক্কল, ইমানদার বান্দা বান্দি অক্কল, তোঁয়ারা হদে আল্লাহরে ডরো না। هر که دارد خوف حق تو دل مدان، جنت المأوی دهر مقام। আল্লাহ রাব্বুল আলামিন হদ্দে, ও দুনিয়ার ইমানদার বান্দা বান্দি অক্কল, আঁই রব্বুল আলামিনরে তোঁয়ারা কেনগরি ডরো না। আল্লাহরে ডরা ফরিবো না আঁরাত্তুন? আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ও মানুষ, আঁই রব্বুল আলামিনর দরবারর মাঝে আইয়রে হাজিরা দিয়া ফরিবো দে এন্নান। আঁই আল্লাহ রব্বুল আলামিনর সামনে কিয়ামতর মাঠর মাঝে হিসাব কিতাব দিয়া ফরিবো দে এন্নান, তোঁয়ারা কি গইজ্জো দে? আঁই রব্বুল আলামিনরে ডরাই দে। আল্লাহ রব্বুল আলামিন হদ্দে মানুষ ইবার ঠিকানা জান্নাত। সুবহানাল্লাহ। মানুষ ইবার ঠিকানা কি বলে? হন্নুয়া? যে মাইনষে আল্লাহরে ডরায়। কেন ডরায় দেক্কান? কুতুবুদ্দিন কাকি বখতি রহমতুল্লাহি আলাইহি ইবা যেত্তর মাঝে এন্তেকাল অইবার সময়ে, ইবা যেত্তর মাঝে এন্তেকালর সময়ে নিজর হাদেমরে হদ্দে, ও হাদেম, আঁই মরিবার তো অগি গই, অনরে কি গরির, হক্কান নসিহত গরির, আঁর নসিহত মানিবা দে এর ভিতরত্তুন অইলদে, আঁই দুনিয়াত্তুন যেত্তর মাঝে দুনিয়াত্তুন বিদায় অই যাইয়ুম গই, এত্তুন মাঝে হদ্দে, যার বান্দা হদ্দে মানুষ ইমানদার, যাত্তুন হদ্দে চাইরগান চিজ কি যা ফাদা, ইবারে আঁই কেনগরি কুতুবুদ্দিনর জানাজা ফরাইবল্লা বলে হবি। যেত্তর মাঝে ইবা দুনিয়াত্তুন এন্তেকাল অই যাইবো, ইবা হদ্দে জানাজা ফরা ফরিবো দে। আঁরে যাত্তুন হদ্দে চাইরগান চিজ থাকে, ইবার হদ্দে জানাজা ফরাইবল্লা বলে কি গরিবি হবি। যাত্তুন চাইরগান সেফাত থাকে ইবার জানাজা হলর মাঝে আইয়েরে মন্তি সামনে থিয়াই জানাজা ফরাইবল্লা হবি, নইলে আঁই কুতুবুদ্দিনর জানাজা এনে লাশ মেডির মাঝে ফঁজি থাকি ফারিবো, তার মনিকারে জানাজা ফরাইবল্লা ন হইস। হনে হদ্দে? কুতুবুদ্দিন কাকি রহমতুল্লাহ আলাইহি হদ্দে হাদেমরে। যেত্তর মাঝে কুতুবুদ্দিন কাকি রহমতুল্লাহ আলাইহি এন্তেকাল অই গিয়ে গই, এন্তেকাল অনর ফর গোসল কাফন দনর ফরে জানাজা অনর যেত্তর মাঝে কি গইজ্জে, আল্লামা কুতুবুদ্দিন কাকি রহমতুল্লাহ আলাইহির সামনে হাজির গইজ্জে। আল্লামা হাদেমরে হদ্দে, ও মানুষ, আল্লাহর ওলি ইবার যাত্তুন হদ্দে চাইরগান চিজ থাকে, গুণ থাকে, ইবারে কেন গরি ফারিবা, জানাজা ফরা ফারিবা, নইলে হুজুরর লাশ এনে ফসি মরি যাইবো। এ দুনিয়াত্তুন শুয়ারে শিয়ালে কেন গরিবা হাইবো। মানে, চাইরগান চিজ হদ্দে যার ভিতরে ফা যা, ইবা হদ্দে জানাজা ফরাইবা, আর চাইরগান চিজ যদি ফা ন যা তইলে, আঁর হুজুরে ওসিয়ত গরি গিয়ে দে, কি অইতে অইলে জানাজা ন ফরি, এনে মেডির মাঝে ফেলাই দি যাইতে অইলে। বেশি কঠিন প্রশ্ন। চাইরগান চিজ কি কি? ডাক মারের। ও জানাজা হলর মাঝে মানুষ আইস্যে, হাজির দে, হুজুর অক্কল, আঁর হুজুরে চাইরগান সেফাত যার ভিতরে থাকে জানাজা ফরাইবল্লা বলে হইয়ে, অনরা হন্নুয়া আছো, আইয়ো তরাতরি জানাজা ফরাই দেও গই। এন যেত্তর মাঝে ময়দান নিঝাম মারি গিয়ে গই। চাইরগান সেফাত কি? ইন যিবাত্তুন আগে ইবায় হই ফারে। এত্তুন মাঝে হদ্দে, ও হুজুর, অনরার ভিতরে এডে হন্নুয়া চাইরগান সেফাত আছে, চাইরগান সেফাত থাকিলে তরাতরি কি গর? জানাজা ফর, তরাতরি কি দফন দি ফারিবান। আল্লাহর নবীর হাদিস অনুযায়ী মানুষ তোঁয়ারা তিন্নান তরাতরি তরাতরি গরিবা হাম। এর ভিতরত্তুন যে উগ্গা জানাজা ইবারে তরাতরি দাফন দিবা। এর যেত্তর মাঝে হইয়ে, এত্তুনর মাঝে এক আল্লাহর বন্দা, এত্তুনর মাঝে আইয়েরে হদ্দে, সর্বনাশ। আঁই যে চাইরগান আমল গোফন ভাবে রাইক্কি, কিয়ামতর মাঠর মাঝে আল্লাহ রাব্বুল আলামিনর দরবারর মাঝে হাজির দিবার লাই, আঁই আমল গোফন রাখি আঁই জন্নতত যাইবার লাই, যে আমল আঁই গোফন রাখি সর্বনাশ গইল্লে হুজুর, আঁর আমল অনে দুনিয়াত কেল্লা ফরকাশ গরি দঅন। এন হইয়েরে দে আমল কি? 1 নম্বরর মাঝে অইলদে জিবাত্তুন হদে কি গরা ফরিবো? আসরর ফরজর চাইর রাকাত আগর সুন্নত, চাইর রাকাত সুন্নত, এশার ফরজর চাইর রাকাতর আগে চাইর রাকাত সুন্নত। যে আল্লাহর বন্দাত্তুন হায়াত বানা পর্যন্ত কি ন, কাজা ন, 1 নম্বর শরত ইবাত্তুন জানাজা ফরা ফরিবো। 2 নম্বর শরত অইলদে, অ বন্দা জানাজা ফরিবার কি আছে, হদে যোগ্যতা আছে? যে বন্দা হদে দুনিয়ার মাঝে বালেগ অবস্থা পর্যন্ত উগ্গা বেগানা মাইয়াফুয়ারে কি ন দে, এক নজর চোগে ন দেখে, ইবাত্তুন যোগ্যতা আছে হুজুরর জানাজা কিবার ফরাইবার। 3 নম্বর শরত অইলদে, ও মুসলমান ইমানদার আল্লাহর গোলাম, 3 নম্বর শরত অইলদে, যে বন্দাত্তুন হদে কি থাকিবো হদে জীবনর হায়াত অ, জীবনর বালেগ অ পর্যন্ত তাহাজ্জুদ ন গরে বন্দা ইবাত্তুন জানাজা ফরার যোগ্যতা আছে। 4 নম্বর মাঝে অইলদে দুনিয়ার মাঝে ইবার জুবানত্তুন হনদিন মিথ্যা, মিছা হতা ন হঅ। এই চাইরগান গুণ যাত্তু থাকে, হুজুরর জানাজা ফরাইবল্লা বুলি হইয়ে, নইলে তোঁয়ারা কি গরি ফারিবা, যাই ফারিবা। হুজুরর জানাজারে দুনিয়ার মাঝে মিডিয়া হাইবো, ইবার শুয়রে শুয় গরা হাইবো, অনরার জানাজা ন ফরাইবল্লা মানা গরি দিয়ে। হমান গুণ? চাইরগান। 1 নম্বর তাহাজ্জুদ, 2 নম্বর বেগানা মাইয়াফুয়া ন চান, 3 নম্বর মাঝে কি সুন্নত, জুহুর, আসরর চাইর রাকাত সুন্নত, এশার চাইর রাকাত সুন্নত, ফইল্লে সওয়াব, ন ফইল্লে গুনাহ নাই, সুন্নত জাইদা। এই সুন্নতর আমল, আর জীবনত মিথ্যা ন বলে এইল্লা মানুষ থাকিলে জানাজা ফরো। এন হইবার সাথে সাথে কি হইয়ে, এক আল্লাহর ওলি হদ্দে, ও মানুষ, আঁর হুজুরে আঁর গোফন আমল শেষ গরি দিয়ে, এন হইতুন আইয়েরে ইবা কি গইজ্জে, জানাজা ফরাই দিয়ে। ইবার নাম অইলদে শামসুদ্দিন আল তামিম। ইবার নাম, ইবা অইলদে দুনিয়ার রাষ্ট্রপতি মানুষ, দুনিয়ার হুকুমত গরতে উগ্গা মানুষ। চাইরগান ইবাত্তুন গোফন ভাবে কি আছিল? আমল আছিল। আল্লাহরে কেন ভাবে ডরাইয়ে? ও মুসলমান ইমানদার, আল্লাহ তো, ও দুনিয়ার ইমানদার বন্দা বন্দি অক্কল, তোঁয়ারা কি গরো না? আঁই রব্বুল আলামিনরে তোঁয়ারা কেন গরো ডরো না? আল্লাহরে ডরা ফরিবো নে? هر که دارد خوف حق تو دل مدام، جنت المأوی و دهر مقام. ও মানুষ, যে বান্দা নাকি আল্লাহরে ডরাইবো, আল্লাহ রাব্বুল আলামিন হদ্দে তার ঠিকানা জান্নাত। হিসাবে আল্লাহরে ডরা ফরিবো না ফরিবো? 1 নম্বর আল্লাহরে ডরাইতর, 2 নম্বর হদ্দে, وقولوا قولا سديدا. আল্লাহ হদ্দে তুঁই যে হতা হইবা, সত্য হইবা, সহি হইবা, মিছা ন হইবা। মিছা ন হইলে কেন আল্লাহ বরকত রাইক্কে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি চিনো নে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ইবা এক কাফেলা লই হডে বগদাদ শহরর মাঝে যার, বগদাদর মাঝে যার দে। নিজর বাফে যাইবার সময় ওসিয়ত গইজ্জে দে, অ ফুত, নসিহত গইজ্জে দে, তুই জীবনর মাঝে মিছা হতা ন হইস। যাইবার সময় সফরর দে টাইমত ইবারে কি দিয়ে? 40 দিনার দিয়ে ইবারে পকেটত দিয়ে। হারে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, চিনো নে? আটা লয়া আলিফ বানাই আটার মাজননী আব্দুল কাদের জিলানী। আটা লয়া আলিফ বানাই আটার মাজননী আব্দুল কাদের জিলানী। বেন্না ফজরত কি গরিত নিজর মায়ে আটা লই, আলিফ বা তা সা বানাই হইতো নিজররে, ও ফুত ইন হাই হাই 50 জই। আটা লই আলিফ বানাই আঁধারর মাজননী আব্দুল কাদের জিলানী। এই আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি নিজর মায়ে উডানর অবস্থার মাঝে উদ্দা আলিফ বা তা সা বানাই বানাই নিজর ফুয়ারে হাবাই হাবাই 50 দি বেড়াইতো দে। এই আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ইবারে হদ্দে নিজর বাফে, ও ফুত, তুই যে বেশর মাঝে নসিহত গরদ্দে, ও ফুত, তুই কি নয়? যে বেশর মাঝে তুই হনতে আবাদুল আবাদ হায়াত পর্যন্ত মিছা ন হস। এন হইয়েরে নিজর উগ্গুয়া কাফালর ফুয়ারে ইবার বগদাদ শহরর মাঝে দি বেড়ার। দি বেড়াদ্দে টাইমর মাঝে এক জাগার মাঝে তারার কজ্জাক ডাহাইতে কি গরি ফেলাইয়ে, ধরি ফেলাইয়ে, ডাহাতি গরি ফেলাইয়ে। এত্তুনর মাঝে ডাহাইতে ধরিয়েরে হদ্দে, অনরাত্তুন কি কি মাল আছে দ। এন হনর ফর এত্তুনর মাঝে যেদুন ইতারার কাফেলা মানুষ আছে টিঁয়া ফইসা লই গিয়ে, বেগ্গুনে কেন গইজ্জে, নিজর টিঁয়া ফইসা বেগ্গিন বিছারি আছারি কেন গইজ্জে, দি ফেলাইয়ে। আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি হদ্দে, ও ফুয়া, শোনো ফুয়া, তত্তু আছে নে টিঁয়া? হদ্দে, আঁত্তু আছে দে। ইতারা বেগ্গুনে আরগুনে চেষ্টা গইজ্জে দে আঁরা টিঁয়া লুয়াইয়েরে কেনে ডাহাইতে ন লঅ, এইল্লা চেষ্টা গইজ্জে, ডাহাইতে লুয়াইয়েরে লই ফেলাইয়ে। আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি টিঁয়া আছে নে ফুছার গইজ্জে দে গুরা ফুয়া, হয় আঁত্তু টিঁয়া আছে। এত্তুনর মাঝে ইতারা বিশ্বাস ন গরের, কিয়া? ও ছোড ফুয়া। এত্তুনর মাঝে আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি বিশ্বাস ন গরের দে। আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি কেন গইজ্জে, নিজর পকেটত্তুন টিঁয়া আছে তুন বাইর গরি দিয়ে। এত্তুনর মাঝে আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি যেত্তে টিঁয়া বাইর গরি দিয়ে, ডাহাইত অক্কল যেতারা নাকি ডাহাইতি গরের, ইতারা বেশি তাজ্জুব অই গিয়ে গই। তাজ্জুব অনর ফর হদ্দে, ও ফুতুন্না, ও গুরা ফুয়া, আঁরা ইতারারে এদুন মাইর ধর হষ্ট গরি টিঁয়া বাইর গইজ্জি, অনর গুরা ফুয়া, শোনো ফুয়া, অনে আঁরারে কি গরি ফেলর, অনে নিজে বাদে পকেটত্তুন নেলাই টিঁয়া দি ফেলর, অনত্তুন কি টিঁয়ার লালচ নাই নাকি? অনে চাইতা গুরা ফুয়া টিঁয়া নাই বুলি হই ফাইত্তা। এত্তুনর মাঝে আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ও ডাকাইতর দল, ও ডাকাইতর দল, আঁই জাগা এন্দানত এ বেশর মাঝে আঁরে আল্লাহর উগ্গুয়া আয়াতরে আঁর আব্বাজানে কেন গরি দিয়ে, ফরি দিয়েরে আঁরে এক্কান নসিহত গইজ্জে, এন্দানর আমল গরি গিয়ে দে। হদ্দে কি, আঁরে হদ্দে আব্বাজানে, ও ফুত আব্দুল কাদের, অনে যে বেশর মাঝে অনে কি ন গরিবি, অনে মিছা হতা ন হবি, যেডে যাইবা যডে হক্কান হবি। এহতল্লাই আঁই আব্দুল কাদের কি গইজ্জি দে, মিছা হতা ন হই দে, এন যেত্তে মাঝে হইয়ে, এত্তুনর মাঝে ডাকাইতর দলত্তুন ইতারাত্তুন গুরুত্বপূর্ণ হেদায়েত, ইতারাত্তুন হেদায়েত আইয়ে গই। আল্লাহ রাব্বুল আলামিন তারা কি দিয়ে, হেদায়েত দিয়ে। এত্তুনর মাঝে ডাকাইত অক্কলে হদ্দে, ও ফুত, যে অনে মিছা হতা হই ফাইত্তে টাইমর মাঝে অনে আল্লাহর ভয়, আল্লাহর ডর লই অনে মিছা হতা ন হঅ। আঁরা হায়াত পর্যন্ত দিন ডাকাতি গরি গরি জীবন হারাইদ্দে। যে রব্বুল আলামিন, যে মুনইমে আলা, যে রব্বুল আলামিনে মানা গইজ্জে আঁরা কেন মানিতাম, এন হই যার সিস্তারে দি তারা বরাবর ইমানদার মুসলমান অই গিয়ে গই। সুবহানাল্লাহ। ইতারা উগ্গুয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির এক্কান হক হতা লই কি গইজ্জে দে? মুসলমান অই গিয়ে গই। এহতল্লাই আঁর দরত্তুন হক হতা হওয়া ফরিব ন ফরিব? ইয়া বেদা কিনে চাইলে, সব বেদা কিনে চাইলে, 10 টিঁয়া দি কিন্নি দে শিশারে, আল্লাহর কসম হদে 15 টিঁয়া দি কিন্নি দে ন বেচে নে ন বেচে? কিন্তু আল্লাহর পয়গম্বরে ফরমাদ্দে, আত্তাজিরুনা ওয়াস-সুদুকুল আমিন। আল্লাহর পয়গম্বরে ফরমাদ্দে, যে হনো সদস্য অক্কল হদে সহি সহি গরি কি বেচা কিনা গরিব, কিয়ামতর মাঠর মাঝে আঁই পয়গম্বরর সাথে হাজির অইব, আঁই পয়গম্বরর সাথে অইব। যেডে যাইবে এহন কল দিলে, হ্যালো, হদ্দুর কক্সবাজার, কিন্তু এদিন কুতুপালং। আব্বাস ইয়ান আঁর মন্ত্রী, এদিন গিয়া একজনে কল গরেদ্দে, আসারি বুয়া। না, অদে আঁরার ধরনর মানুষ ইদি আঁরার ফোয়াইজ্জা, অদে আঁরার না ফোনা হইতে দিলি। কল গরেদ্দে হডে, হদে, এহন আঁই গিয়াম মাঝে হাটাজারি মাদ্রাসা, কিন্তু ইয়ান যে চাইরুয়া মাদ্রাসা, চাইরুয়া জানো। এহতাল্লাই আল্লাহ হদ্দে, "وقولوا قولا سديدا"। ও মানুষ অক্কল, তোঁয়ারা হতা অইলে হাঁছা হঅ। কিয়া? হাঁছা এই আল্লাহর পয়গম্বর ফরমাদ্দে, عن عبد الله بن مسعود رضي الله تعالى عنه قال: قال النبي صلى الله عليه وآله وسلم: إن الصدق يهدي إلى البر وإن البر يهدي إلى الجنة. আল্লাহর পয়গম্বর ফরমাদ্দে, তুঁই হাঁছা হইবি দে এন্নান হাঁছা, সচ্চাই, তুঁই সহি হতা হইবি দে এন্নানে, সহি হতা এন্নান তোঁয়ারে ভালাই হামর তরফ লই যাইবো। ভালা হাম দে এন্নান নিকি আছে এন্নান, يهدي إلى الجنة, তোঁয়ারে জান্নাতর তরফ লই যাইবো। এই সেবারত্তুন সহি হতা হওয়া, মিছা হতা হওয়া ফরিবো? হঅ না ন হঅ মাতে? সহি হতা হওয়া ফরিবো না? আল্লাহর পয়গম্বর ফরমাদ্দে, وإن الرجل, যে মাইনষে সহি হতা হইয়ে, আল্লাহ রাব্বুল আলামিনর দরবারর মাঝে সিদ্দিকা, আল্লাহর দরবারর মাঝে লেইক্কা অইবো দে মানুষ ইবা সহি মানুষ। আল্লাহর দরবারত লেইক্কা অই যাইবো দে, আল্লাহর পয়গম্বর হদ্দে, যে মাইনষে সহি সহি হতা হইয়ে দে, মানুষ ইবা নাম লেস্টি হদ্দে আল্লাহর দরবারত বেশি আছা মানুষ, এন আল্লাহর দরবারত লেইক্কা অইবো। এই হিসাবে সহি হওয়া ফরিবো না? মিছা হইলে কেন? وإن الكذب يهدي إلى الفجور، وإن الفجور يهدي إلى النار. আল্লাহর পয়গম্বর ফরমাদ্দে, ও মানুষ, যে হনিকে মিছা হইয়ো, মিছা হতা হইয়ো, মিছা হতা এন্নান মধ্যে তোঁয়ারে হড়ে লই যাইবো? ফাজেরর তরফ, হরাফির তরফ তোঁয়ারে লই যাইবো। হরাফি যেন্নান নিকি আছে এন্নান, يهدي إلى النار, তোঁয়ারে জাহান্নামর তরফ লই যাইবো। নাউজুবিল্লাহ। ইয়ার হতা মিছা হতা হইলে তো ঘুরাই দিবো। আর দে, وإن الكذب, যে মাইনষে নিকি মিছা হতা হইয়ে, حتى يكتب عند الله كذاب। আল্লাহর পয়গম্বর ফরমাদ্দে, যে মানুষ নিকি হদ্দে কি যে মিছা হতা হইয়ে, আল্লাহর দরবারর মাঝে মানুষ ইবা কাজ্জাব, মিছা হয়, আল্লাহর দরবারর মাঝে বেশি মিছাবাজ, ধোঁকাবাজ হয়, আল্লাহর দরবারর মাঝে লেখা অইবো। আরে জানি মনে কে? সিসি ক্যামেরা আছে তো। كراما كاتبين يعلمون ما تفعلون। আল্লাহ আঁই অনরে কিরামান কাতিবিন দিয়ে, হনদিন আড়ি ন ফাইজ্জুম, হনদিন আঁরা আড়ি ন ফাইজ্জুম। এহতাল্লাই আল্লাহ দে, يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا। আল্লাহ দে, আঁর উয়ারে যেতারা ঈমান আইন্যো দে বান্দা বান্দি অল আছো, তোঁয়ারা আঁই আল্লাহরে কাডরো, وقولوا قولا سديدا। আল্লাহ দে তুঁই যেন্নান হইবা ইয়ার ফরে ডরানোর ফর, এন্নান সহিগান হইবা। সহি হইলে আল্লাহরে ডরাইলে কেন্দে? আল্লাহ ইয়ার ফরে হদ্দে, يصلح لكم أعمالكم। আল্লাহ হদ্দে তুঁই নেক আমল গইজ্জো, তুঁই ভালাই হাম গইজ্জো নি। আল্লাহ হদ্দে তোঁয়ার নেক আমল ইন ভালা গরি দিয়ুম, দুরুস্ত গরি দিয়ুম। ويغفر لكم ذنوبكم। আল্লাহ হদ্দে তোঁয়ার গুনাহ আছে দে ইন আঁই মাফ গরি দিয়ুম। এই হিসাবে আল্লাহ রাব্বুল আলামিন হদ্দে, আঁই আল্লাহরে ডরো, ডরানোর ফরে সাথে সাথে হতা হইবে দে সহি হঅ, সহি হদ্দে আঁর নেক আমল আল্লাহ ভালা গরি দিবো। 2 নম্বর মাঝে আঁর গুনাহ কি গরি দিবো? মাফ গরি দিবো। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, ومن يطع الله ورسوله فقد فاز فوزا عظيما। আল্লাহ হদ্দে আঁই যিন্নিকে অইয়্যে বন্দা অক্কল, ঈমানদার অক্কল, তোঁয়ারা মানি গিয়ো দে, তোঁয়ারা ডরাই গিয়ো দে, আল্লাহর রসুলর এতাআত গইজ্জো দে, فقد فاز فوزا عظيما। আল্লাহ হদ্দে তোঁয়ারা বড় ডঁর কামিয়াবি হাসিল গইল্লা, তোঁয়ারা ডঁর কামিয়াবি মুরাদ, তোঁয়ারা ডঁর কামিয়াবি ফাইবা। এই হিসাবে আল্লাহরে ডরানোর ফরে ফরে হক কথা সহি কথা হওয়া ফরিবো না ন ফরিবো? জোরে বলেন, হওয়া ফরিবো না ন ফরিবো? এই হিসাবে আল্লাহ আঁরে অনরে আল্লাহ রাব্বুল আলামিনর দরবারত আল্লাহরে ডরানোর সাথে সাথে আল্লাহ রাব্বুল আলামিনর কুরআন মোতাবেক আমল গরিবাল্লাই আল্লাহ রাব্বুল আলামিন প্রত্যেকরে তৌফিক দান গরক। আল্লাহুম্মা আমিন। এই হিসাবে আজিয়া অনরারে এদ্দুর।